코골이가 잦은 아이는 뇌구조가 변해 문제 행동을 보일 가능성이 커진다는 연구 결과가 나왔습니다. 미 메릴랜드대 연구팀은 9살에서 10살 아이 만여 명을 분석한 결과 일주일에 3일 이상 코를 골며 자는 아이는 뇌에서 추론 기능과 충동 억제를 관장하는 부위의 두께가 얇았다고 밝혔습니다. 또 이런 변화가 일어난 아이는 불안이나 공격적 행동, 집중력 저하 등 문제 행동을 보일 가능성이 일반 아이들보다 3배까지 높았다고 설명했습니다.